너 어디가 모자란 거 아뇨? 그냥 팔뿐인 것 같아. 언덕 찾아, 언덕, 언덕! 야, 언덕! 내가 그런 얼굴을 한 여인에게 혼인을 하자 했을 리 없다. 언덕아! 이 집은 안 되는 것이 있어. 물레방앗간에서의 급함! 해보니 좋아, 은근히 좋은 게 많아! 아우, 이게 진짜... 악처도 그런 악처가 없어. 있네? 따라다닐 수밖에 없는 얼굴이야, 내 얼굴? 어, 너도 내게 저 눈에 반한 것이냐. 잘한다.